ভালা আছইন? আসসালামু আলাইকুম। বাংলাদেশর মানষে আর আসামর মানষে আপনাইনতরে দেখরা। সালাম কই। আসসালামু আলাইকুম, ভালা আছইন নি আপনারা সব? বহুত দিন বাদে আইজ আমি আমার ইউনিভার্সিটিত আইছি, বহুত ভালা লাগছে, জানো থুড়া আরাম লাগের। আর আইছি মনে মনে কইয়ার আপনাইনতরে আমার ঐতিহাসিক একটা ইউনিভার্সিটি আছে, ওটার বিষয়ে আপনাইনতরে থুড়া কইমু। আর যে হলো থাকি আমি, এটাও বহুত মানে হিস্টোরিক আর বহুত হিস্টোরিক্যাল মানে মনুমেন্টস এটা। তো আপনাইনতরে ও বিষয়ে আমি থুড়া দেখাইমু, আর লগে থাকবা আমার লগে। আর হোস্টেলো একদম বিলকুল মানুষ নাই এখন। কইতে গেলে ইউনিভার্সিটি গত 2 বছর থাকিয়া পুরা করোনার লাগিন পুরা বন্ধ, স্টুডেন্টও বাইরে বাড়িত সারা, কিছু কিছু আছইন যারা পিএইচডি পিএইচডি কররা, কিছু নিজর পার্সোনাল কামর লাগিন থাকরা। চলো আগে দেখি। এখন আমি আপনাইনতর সামনে আলিগড় মুসলিম ইউনিভার্সিটি স্যার সৈয়দ হল সাউথও বহুত ঐতিহাসিক একটা মনুমেন্টস আছে, যে হিস্টোরিক্যাল তোমার কওয়া যায় এখানে স্ট্যাচুয়ারি হল, তার নাম অইলো যে এটা লর্ড লিটনে তোমার ফাউন্ডেশন স্টোন করছইন। এটা 1877 ইংরেজিত এখান বানানি অইছে। এখান বহুত একটা ইউনিক একটা হিস্টোরিক ইয়াদগার জিনিস আছে, যেখান থাকিয়া ফার্স্ট তোমার পাকিস্তান বনার লাগিন first meeting, second meeting on অইছে। এখানো আইয়া তোমার মোহাম্মদ আলী জিন্নাও আইছইন, এখানো তোমার মহাত্মা গান্ধী আইছইন, জওহরলাল নেহরু আইছইন, সব যত বড় বড় মানুষ আইছইন, সব অনো আইয়া তোমার একবার আইন, আইয়া অনো একবার প্রোগ্রাম করিয়া যায়। আর এখানো বর্তমানে আমি বহুত খুশনসিব যে আমার আরো আমার আসামর আরো বেজান মানুষ আছইন, ও এখানো হলো থাকইন আর অনো সবসময় আটাফিরা করইন। এখানোর লগে জামা মসজিদও আছে, আপনাইনতরে আমি জামা মসজিদর লগে, জামা মসজিদ দেখাইমু থুড়া বাদে, আপনে আমার লগে থাকবা। ওইটা অইলো আমার হল, বুঝছইন? ও হলো আমি থাকি যেগু মানে ইউনিভার্সিটির ফার্স্ট মানে স্টার্ট আপ ওখান অইছে, ওখান বনছে 1875 ইংরেজিত ওখান বনছে, ওখানো আমি থাকি। ও তো যারা এনে চাচা অকলে কাম কররা, তো ভালা আছইন? আসসালামু আলাইকুম। বাংলাদেশর মানষে আর আসামর মানষে আপনাইনতরে দেখরা। সালাম কই। হ্যাঁ, ওয়ালাইকুম আসসালাম। খুব সুন্দর। ইউনিভার্সিটিত আইয়া তো জান একেবারে খুশ অই গেছে। হ্যাঁ? বহুত দিন বাদে বাড়ি থাকি বার অইয়া আইয়া যত দেখছি না, হ্যাঁ। পুরা বাড়ির লাখান ফিল আইছে। বাড়ির লাখান ফিল আইছে। দেখে খুব খুশি লাগছে। নিজরও খুব খুশি অইছে, ভালা লাগছে। দোয়া রাখবা বেশ করি। এখন আমি ভিক্টোরিয়া গেটও আইছি। ভিক্টোরিয়া গেটর নিকনেম অইলো সদর দরওয়াজা। এখান বহুত তোমার ও স্ট্যাচুয়ারি হলর লগে, স্যার সৈয়দ হল সাউথর লগে, ওখান ফার্স্ট ওখান গেট বনছে। এর নাম দেওয়া অইছে ভিক্টোরিয়া গেট, আর এখানো নিকনেম অইলো সদর দরওয়াজা। ই গেটটা 1975 ইংরেজি শুরু অইছে আর 1994 ইংরেজি শেষ অইছে। এখানো বেশিরভাগ মানুষ আইয়া ওখানো দেখইন, এখানো সবসময় তোমার আওয়া যাওয়া করইন, ফটো উটো লইন। আপনারাও আইবা, দেখবা, দেখার বাদে আলাদা একটা নিজর ভালা লাগে, মনো বড় খুশি অয়। আর তখন আইজকু আপনাইনতর সামনে শেয়ার রাখছি আর কথাবার্তা রাখছি, আপনারা দোয়া করবা বেশ করিয়া। আর অত ইতি, আল্লাহ হাফিজ।